จี่ปลากินข้าวก่อน จี่เอาเลยละบาดนี่ ออกมากินข้าวปลามาดิ ได้หิวข้าวพี่น้องเอ้ย จี่เอาเลยมันเผา ขาวน้อย บ่ได้ออกมาหลายมื้อแล้ว ออกมาหลายมื้อเลย ออกมานี่กะ มากับพ่อ มาสามคน เพิ่นตึกปลาถ่า เอาจี่ปลาก่อนนี่ ปลาขาวน้อย โอ้ย โหนหิน สะอาดสะอาด โหนหินธรรมชาติ อ่ะ มันโยบจังหน่อยก่อน เดี๋ยวสิอันใส่เลย น้ำลายมันหนาว เผาก่อน นี่เผาเอาเลย มันจังหอมเกลือขี้เถ้า หอมนี่ เผาปลาเกลือขี้เถ้าเลย ทางนี้ให้มันสุก เอาปีนั้นไปปกๆ ปีนั้น บ่ได้แม่นอันที่ไข่ แต่ว่าแถวนี้มันบ่เป็นขี้ดินทราย นี่คือเป็นไม่หักบาดนี่ โทษที่พ่อนี่น้อยจังเพื่อนมันไม่ใช่ แต่นี่ก็ทุกขึ้นไปคล้องหรือคล้องขาด อุ๊ย ใช่เลย ใส่ของ เอาจุดใส่ของ ใส่ แล้วไข่เก้าหน่วยไปก่อน จนนั้น หลายมื้อบ่ได้ออกมาจักเทื่อ เฮ็ดเวียกเฮ็ดงาน เฮ็ดหว่านข้าวหว่านน้ำแล้วแล้ว บาดนี้ก็เลยหาเวลาออกมา มาก็น้ำหลายพี่น้องเอ้ย น้ำนะ น้ำมันหลาย โอ้ ทุกคนพากันหว่านถ่ากินกัน หิวข้าวแล้ว เอ้า เกลือขี้เถ้าเลย ปลาขาวน้อย เดี๋ยวนี้มันบ่ค่อยอยากมีเนี่ย เพราะว่าฝนมันตก ฝนตกแฮง ฝนมันตก ฝนตกน้ำหลาย บรรยากาศ คันนี้ยังไม่ใช่อยู่ ถ้าเดี๋ยวนี้นะว่าจะไปเลย ไปเนี่ย ไปคนเดียวเลย ไปได้ ไปพบ เช่นจักไม่เดี๋ยว ไปคนเดียวก็ได้ เข้านำกันเนาะนี่ นั่งกินกันนี่นะ อ๋อ เข้ามา จี่ปลา หมกแจ่ว กินข้าวแล้วก็ไปพุ้น แต่พอเพิ่นพากันไปก่อนแหละ กินข้าวก่อน บ่ได้กินข้าวป่าหลายมื้อเลยพี่น้องเอ้ย แจ่ว เออ ใบตองฮ้อง แซ่บ แซ่บแบบธรรมชาติ จี่ปลาขาวน้อย นะ ก่อนกินกะ เจ้าที่เจ้าทางมาก่อน เจ้าที่เจ้าทาง เจ้าป่าเจ้าเขา กินข้าวนำลูกนำหลานเด้อ สมมุติสาวไปมากะ เบิ่งให้แยง ให้อยู่ให้กินให้โชคให้หมานนะ กุมครอบกุมครัวพออยู่พอกิน มาลุยพี่น้องบาดนี้ กินข้าวผู้เดียว พ่อเพิ่นบ่กิน มาสามคนกับพ่อตู้ พ่อตู้ก็บ่กินนำ กินแล้วเพิ่นว่า กินแล้วก็มา งานเนี่ย เกียมออกมากินข้าวป่าโดยเฉพาะ ไข่ ไข่เด้อเนาะ มันต้องใส่ อยู่เฮือนบ่อยาก ออกมาป่าอยากเขา มีผักเลย ปลาขาวน้อย เกลือขี้เถ้าเฮ้ย สุกแน่บ่สุกแน่เนาะ ขม ขมขี้นะ บ่ใส่ขี้ หักหัวออก ไข่เหรอ ปลามันแล้วสิบ่มี มันสิขึ้นไปหาวางไข่อยู่แถวไฮ่นา บางห้วยแถวเก่านี่บ่ค่อยอยากมีปานใดแล้วปลาบัด มาเอาแทบสิบ่พอกินพุ้นละ พอได้อันมาเผากิน บางหม่องนี่ที่เคยมาหากินข้าวตลอด ครับ ส่วนมากเขาสิมาซิดเบ็ดหลัง มาแกงเบ็ด แล้วก็มากินข้าวอยู่หลังนี้ ถ้าเขามาหาแหนี่สิเบิ่งเทิงเนอะ ไข่คู่โตเด้อ ไข่คู่โตปลาน้อยอะ ไป หลังจากกินข้าวอิ่มแล้วบัดนี้ สิตามถ้าพอลงพุ้นแหละ เพิ่นลงไปก่อน จนว่าเพิ่นบ่กินข้าวนำ กินข้าวอิ่มแล้วก็สิตามเพิ่นลงไป บรรยากาศหม่องนั่งกินข้าวพี่น้องเอ้ย งามงามเนาะ เกลี้ยงสะอาด มีถ้ำเบิ่งแหน่ น้ำตูดน้ำหยัง มีฮ่มเย็นสงัด โอ้ คักดี ต้นไม้ใหญ่ ไปอีกจักหน่อยก่อน ทันได้ค่ำ ว่าได้ออกมาแล้วก็บ่ได้ปลาเลยนะ ได้ปลาน้อยนี่กับกะปูเนาะ มันช่วงนี้มันบ่ค่อยมีปานใด เพราะว่าปลามันขึ้นไปท่งไฮ่ท่งนาเลย น้ำลวดวังหนึ่งนี่ น้ำขึ้นหลาย ฝนตกแฮง ปลาที่วังที่ว่าเคยมีก็บ่มี มันขึ้นไปเบิดแล้ว เลาะก่อน เฮ้ย โอ้ มีปลา ปลา ปลา เฮ้ย อยู่นำนี่ก็มีอันนี้ ปัวโลกกินนี่ เบิ่ง เอาจักบาทก่อนพี่น้องเอ้ย ปลามันบอน ปลาเลี้ยงลูก ปลาค่อ เอาปลาวังนี่ ปลาขาวน้อย กับกะปู หลังจากกินข้าวแล้วว่าสิตามเขา ถ้าพ่อไป บัดเห็นปลาอยู่วังนี่บาดนี้ อยู่นี่เป็นชั่วโมงเลย อยู่คนเดียวนี่ โอ้ย เพิ่นสิท้อ เพิ่นสิถ่าอยู่ดอก ไปไสวะแหละ ไป บาดนี้ ไปตามเพิ่นดีๆ บาดนี้ ที่นี่มันสิไปรถ พ่อปลารถอยู่นี่เลย โอ้โตโต ทางกะ ขึ้นได้บ่นี่ ตาย ย่างไปเอารถก่อนพู้น รถอยู่พู้น ไปเอารถแล้วก็จะสิลงตามเพิ่นไป เพราะว่าทางเมืออยู่ทางนั้น นี่เมือทางนั้นเลย ทางรถลัดท่งไฮ่ท่งนาไปเลย โอ้ย พี่น้องเอ้ย หาอยู่หากิน แต่พ่อลาวบอกว่าช่วงนี้ปลาใหญ่ขึ้นเบิดแล้วลาวว่า ยังเหลือแต่ปลาน้อยลาวว่า แม่นความลาวดี บ่พอได้กิน บ่ได้หลาย ทางรถเพิ่นไปหาเห็ดหาหอนในทางนี่เข้าดงพุ้นเด้ โอ้ ตามยุคตามสมัยพี่น้องเอ้ย ไปทางใดก็บ่ได้มีว่าสิย่างเดี๋ยวนี้ นี่แต่ขี่รถไปหาเห็ดปวก ไปเห็ดปวกก็ขี่รถไปพุ้น พาแก๊งตัวนี้เข้าไปดง เข้าไปหาเห็ดหาหอน ทางเพิ่นก็แม่ย่าแม่ญิงก็เขาบ่ได้ย่างได้มื้อนี้ มาหาปูหาปลาก็ย่าขี่รถมาจนฮอดวังปลา ไปเอาอันรถก่อน ฝากไว้อยู่เถียงเพิ่น วันนี้ก็สิลงไปทางเมือพุ้นบาดนี้ ย้ายวังอยู่เรื่อย วังนี่มันบ่ค่อยมีปลา โอเค สนุกเนาะ ถ่ายทำบรรยากาศ ทางอันท้องไฮ่ท้องนาเฮา มาบ่แม่นใกล้ปานใดเด้อ มื้อนี้ลงมาพี้หากินปูกินปลา อยู่ทั้งห้วยทั้งฮ่อง ยังบ่ค่ำ เดี๋ยวอีกจักเล็กจักน้อยจังสิได้กลับบ้าน ให้มันค่ำก่อน เมือกะฮอดอยู่เฮือนก็ได้ ฮอดรถเอาแหละ ทางลงห้วยเพิ่นนี่ ทางคนเที่ยว ทางงัว ทางคน เป็นอันฮ่องน้อย คักแท้ โอ้โห หมากโมหมากแตง ผู้เทิงตะพังนั่น มาเที่ยว จึกจักทางใดล่ะ บ่อยู่วังไหน น้ำก็อะเจาะอะเจะ นี่ขอนไม้อันน้ำไหลมา สี่ห้า ฝนตกบางหนึ่งนี่ ฝนตกแฮงนี่ ไหลมาข้าง น้ำเซาะน้ำเซี่ยวแถวนี้ เป็นบ่อลุ่มเป็นบ่อเป็นบวก บางทีเนาะเซาะ แม่ห้วยกว้างครับ ห้วยกว้างห้วยใหญ่ เสียงเกิบบุดใส่น้ำหลังจั่วจั่วพี่น้องเอ้ย แต่ว่าเสียงอย่างนี้ว่าแล้วเนาะ เฮ้ย อยู่นี่นะ เอ้ย โอ้ ลงมาเอาพี่เลย ได้บ่ อันน่ะ ปลาน้อยแล้ว ปลาน้อยเอาแล้วก็ได้มี ไปตึกเอาปลาน้อยวังนั่นซะดอก เห็นลาบโตแล้ว เฮ้ย ปลาดุกปลาคอวังนี่ หกจับติ ทางลงห้วยเพิ่นนี่ ทางคนเที่ยว ทางงัว ทางคน เป็นอันฮ่องน้อย คักแท้ โอ้โห หมากโมหมากแตง ผู้เทิงตะพังนั่น มาเที่ยว จึกจักทางใดล่ะ บ่อยู่วังไหน น้ำก็ เอาเจาะเจาะ เออ ตรงนี้ขอนไม้อันน้ำไหลมา สี่ห้า ฝนตกบางหนึ่งนี่ ฝนตกแฮงนี่ ไหลมาข้าง น้ำเซาะน้ำเซี่ยวแถวนี้ เป็นบ่อลุ่มเป็นบ่อเป็นบวก บางทีเนาะ เซาะ แม่ห้วยกว้างครับ ห้วยกว้างห้วยใหญ่ เสียงเกือบบุดใส่น้ำลำจั่วจั่วพี่น้องเอ้ย แต่ว่าเสียงอย่างนี้ว่าแล้วเนาะ เฮ้ย อยู่นี่นะ เอ้ย โอ้ ลงมาเอาพี่เลย ได้บ่ อันน่ะ ปลาน้อยแล้ว ปลาน้อยเอาเราก็ได้มี ไปตึกเอาปลาน้อยวังนั่นซะดอก เห็นลาบโตแล้ว เฮ้ย ปลาดุกปลาข่อวังนี่ ปกกันติ